హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇండియా జాబ్స్ కెరీర్స్. మరిన్ని జాబ్ నోటిఫికేషన్లు మీరు పొందాలి అనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా మరిన్ని నోటిఫికేషన్లు పొందుతారు. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. హాయ్ ఫ్రెండ్స్, ఇవాళ నోటిఫికేషన్ వచ్చేసి రైల్వేలో 10వ తరగతి అర్హతతో 1044 పోస్టుల భర్తీకి నోటిఫికేషన్ రావడం జరిగింది. దీనికి సంబంధించి నోటిఫికేషన్ చూసుకున్నట్లయితే సౌత్ ఈస్ట్ సెంట్రల్ రైల్వే SECR నాగపూర్ డివిజన్ వివిధ విభాగాల్లో అప్రెంటిస్ ఖాళీల భర్తీకి దరఖాస్తులు కోరుతుంది. ఈ పోస్టులకు సంబంధించి వివరాలను చూసుకున్నట్లయితే మొత్తం పోస్టుల సంఖ్య 1044. వేకెన్సీస్ వచ్చేసి నాగపూర్ డివిజన్ 980 పోస్టులు, వర్క్షాప్ మోతిబాగ్ 64 పోస్టులు అనేది ఉండటం జరిగింది. ట్రేడ్లు వచ్చేసి ఫిట్టర్, కార్పెంటర్, వెల్డర్, ఎలక్ట్రీషియన్, వైర్మెన్, మెషినిస్ట్, టర్నర్, డిజిటల్ ఫోటోగ్రాఫర్, హెల్త్ శానిటరీ ఇన్స్పెక్టర్, గ్యాస్ కట్టర్, స్టైనోగ్రాఫర్, కేబుల్ జాయింట్ తదితరులు ఉండటం జరిగింది. దీనికి సంబంధించి అర్హతలు వచ్చేసి 10వ తరగతితో పాటు సంబంధిత ట్రేడ్లో ఐటీ ఉత్తీర్ణులు అవ్వాలి. వయసుకు వచ్చేసరికి 1/5/2022 నాటికి 15 నుంచి 24 ఏళ్ల మధ్య ఉండాలి. ఎంపిక విధానం వచ్చేసి 10వ తరగతి ఐటీఐలో సాధించిన మెరిట్ మార్కుల ఆధారంగా ఎంపిక అనేది ఉండటం జరుగుతుంది. దరఖాస్తు విధానం వచ్చేసి ఆన్లైన్ ద్వారా దరఖాస్తు చేసుకోవాలి. ఆన్లైన్ దరఖాస్తులకు చివరి తేదీ 3/6/2022న ఈ దరఖాస్తు అనేది ముగుస్తుంది. దీనికి సంబంధించిన నోటిఫికేషన్ లింక్ని డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి చెక్ చేయండి. మీకు ఈ వీడియో నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. Please do subscribe. Please subscribe. Please subscribe. Please subscribe to our YouTube channel.